హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు రాణీస్ కిచెన్. నేను ఈరోజు స్పెషల్ డిష్ వచ్చేసి పప్పు గారెలతోటి పులుసు. అంటే పప్పు వడలు ఉంటాయి కదా, మనము ఫంక్షన్స్లలో ఇంట్లో ఎవరైనా వచ్చినప్పుడు మనం పప్పు వడలు చేస్తుంటాం కదా, వాటితోటి మనం పులుసు ప్రిపేర్ చేసుకుందాము. దీనికి ఏమేమి ఐటమ్స్ కావాలో ఒకసారి చూద్దాము. పెసరపప్పు 1 కప్పు తీసుకున్నా నేను. దాంట్లో కొంచెం శనగపప్పు వేసి నీట్గా కడిగేసి ఒక 1 అవర్ నానబెట్టుకున్నా. 1 అవర్ అయితే సరిపోతుంది, బాగా నానాల్సిన అవసరం లేదు. వీటిని ఇప్పుడు మిక్సీ పట్టుకుందాము. 4-5 పచ్చిమిరపకాయలు, కొంచెం ఎల్లిపాయ, జీలకర్ర వేసేసుకొని కొంచెం బరకగానే మిక్సీ పట్టుకోవాలి, మెత్తగా పట్టుకోవద్దు. ఓకే, ఇప్పుడు అందులో కొంచెం కొత్తిమీర వేసుకొని సాల్ట్ కొంచెం యాడ్ చేసుకుందాము. వేసుకొని నార్మల్గా మనము గారెలకు ఎట్లా కలుపుకుంటామో పప్పు గారెలకు సేమ్ అదే ప్రాసెస్. ఇప్పుడు డీప్ ఫ్రైకి సరిపడా ఆయిల్ పెట్టుకొని చిన్న చిన్న వడలు చేసి వేస్తున్నా నేను. మనము వడలు చేసే కర్రీ చేసుకోవాలని ఏం లేదు. మనం ఎప్పుడైనా ఎవరైనా గెస్ట్లు వచ్చినప్పుడు వడలు చేసి పెడతాం కదా, అవి మిగిలిపోతూ ఉంటాయి. అట్లా మిగిలిపోయినప్పుడు కూడా మనము ఈ పులుసు మనం కర్రీ చేసుకున్నాం అనుకోండి, ఇది ఒక వెరైటీ డిష్ లాగా కూడా ఉండిపోతుంది. చూడండి, రెడ్గా గాల్చుకున్నాను వడలు. ఇవి తీసి పక్కన పెట్టుకుందాం. ఇప్పుడు మనకు కావాల్సినన్ని వడలు చేసుకొని పక్కన పెట్టుకుందాము. ఇప్పుడు కర్రీ ప్రిపరేషన్ చూద్దాం. ఒక ప్యాన్ పెట్టుకొని, గిన్నె పెట్టుకొని అందులో ఒక 2 టేబుల్ స్పూన్ల ఆయిల్ వేసిన నేను. 1 స్పూన్ జీలకర్ర, 1 స్పూన్ ఆవాలు, మెంతి పొడి, 4 పచ్చిమిరపకాయలు, కొంచెం ఉల్లిపాయ, అవన్నీ ఒకసారి మంచిగా కలుపుకుందాము. కలిపేసుకొని ఇప్పుడు అందులో కొంచెం అల్లం వెల్లిపాయ పేస్ట్, 1 స్పూన్ అల్లం వెల్లిపాయ పేస్ట్ వేసి దాన్ని కూడా పచ్చివాసన పోయే వరకు వేయించుకుందాము. తర్వాత పసుపు, కారం 1 స్పూన్. ఈ కారం అనేది మీ టేస్ట్ని బట్టి మనం వేసుకోవచ్చు. నాకైతే 1 స్పూన్ అంటే ఫుల్గా వేసిన. సాల్ట్ 1 స్పూన్, అది కూడా ఫుల్గానే వేసిన. ఇప్పుడు చింతపండు రసము, కొంచెం నిమ్మకాయ సైజ్ అంత చింతపండు తీసి రసం తీసి నేను పక్కన పెట్టుకున్నా ముందే. ఆ రసం మొత్తం పోస్తున్నా. ఇంకా కొన్ని వాటర్ కూడా యాడ్ చేసుకుందాం. ఇప్పుడు దీని మీద మూత పెట్టేసి ఒక 10 మినిట్స్ మనము మరగనిద్దాం. దాన్ని బాగా మరుగుతుంది కదా. ఇప్పుడు అందులో ఒక 1 స్పూన్ కొబ్బరి పొడి వేద్దాము. అలాగే మనం పప్పు ఉంది కదా, రుబ్బు పెట్టుకున్న పప్పు, అందులో కొంచెం తీసి పులుసులో వేసుకోవాలి. మనం వడలు వేసిన పప్పు ఉంటుంది కదా, దాన్నే తీసి మనం పులుసులో కొంచెం వేసుకోవాలి. అసలు టేస్ట్ అంతా దీంతోటే వస్తుంది మనకు వడ పులుసు. ఇప్పుడు కొంచెం కొత్తిమీర వేసుకొని, ధనియా పొడి 1 స్పూన్ వేసేసుకొని బాగా కలుపుకుందాము. ఎక్కువ ఇంగ్రీడియంట్స్ కూడా ఏం అవసరం ఉండదు. ఇప్పుడు మన వడలు ఉన్నాయి కదా, వడలు వేసేసుకుందాం. వడలు మనము స్టవ్ ఆఫ్ చేస్తామనే 5 మినిట్స్ ముందు వేసుకోవాలి. వేసుకున్నాం కదా, ఇప్పుడు వీటిని కొంచెం కలుపుకుందాం. మనము కలుపుకొని దాంట్లో లాస్ట్గా కొంచెం షుగర్ యాడ్ చేద్దాం. ఎందుకంటే పులుపును బ్యాలెన్స్ చేయడానికి షుగర్ వేసుకుందాము. ఆ తర్వాత మూత పెట్టేసుకొని స్టవ్ బంద్ చేయడమే, ఇంకా వేరే ఏం లేదు. ఒక 10 మినిట్స్ తర్వాత మన కర్రీ తీసి సర్వ్ చేసుకుందాం. చూడండి, వడలు అందులో నానిపోయి ఎంత బాగా ఉబ్బినాయో. బాగాసేపు కూడా ఉడకద్దు. మన వడ పులుసు రెడీ అయిపోయింది. ఇప్పుడు దీన్ని మనము సర్వ్ చేసుకుంటున్నాము. బాగుంది కదా, మన వడ పులుసు కర్రీ రెడీ అయిపోయింది. ఇది ఎవరన్నా మన ఇంటికి గెస్ట్లు వచ్చినప్పుడు స్పెషల్గా చేసి పెట్టండి, చాలా బాగుంటుంది. వాళ్ళకు కూడా వెరైటీ డిష్ లాగా కూడా ఉంటుంది. టేస్ట్ కూడా చాలా బాగుంటుంది. అన్నంలో తినొచ్చు, చపాతీలో తినొచ్చు, దేంట్లో అయినా తినొచ్చు. చాలా టేస్టీ కర్రీ. మళ్ళీ సింపుల్ రెసిపీ, సింపుల్ ఇంగ్రీడియంట్స్, ఎక్కువ ఏం ఐటమ్స్ కూడా అవసరం ఉండదు. మీరు కూడా ఇంట్లో ట్రై చేయండి. మీరు కూడా ఈ రెసిపీని ఇంట్లో ట్రై చేయండి. ట్రై చేసి నాకు ఎలా వచ్చిందో కామెంట్ చేయండి. అలాగే నా ఛానల్ ఎవరైతే చూస్తున్నారో నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ కూడా చేయండి. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్.